ห่อเลยพี่น้อง ห่อได้อยู่ กินยากๆ แหน่หน่อยเด้อ ของแซ่บพี่น้อง นี่พี่น้อง นี่เวลาห่อแล้วสิประมาณนี้เนาะ นี่ เครื่องอยู่ในนี่เลยพี่น้อง สุดยอด สวัสดีครับพี่น้อง มื้อนี้บ่าวกึ้นพามากินอันนี้พี่น้อง กินแหนมเนือง แหนมเนืองอาหารเวียดนามแหน่จังหน่อยพี่น้อง มื้อนี้ พี่นะ ป๊าดติ พี่น้องมาเด้อ พามากินแซ่บๆ มาเบิ่งเครื่องเคียงมัน ไผเคยกินแหน่พี่น้อง บอกกึ้นนี่เด้อ ว่าแซ่บบ่หรือบ่แซ่บ นี่ก็สิมีกล้วยตานีเนาะ มีแตง ในนี่ก็สิมีกระเทียม กระเทียมปอก พริกสด พริกสดสุกนะ หั่นนี่ มีมะม่วง แล้วก็สิมีน้ำจิ้มเด้อพี่น้อง นี่สูตรเด็ดอยู่นี่พี่น้อง น้ำจิ้ม แล้วก็มีแหนมเนืองเนาะ มีผักสด นี่ อันนี้ใบเมี่ยง ใบเมี่ยง นี่ มากินกันเลยพี่น้อง มากินกันเลย เบิ่ง ซิมเบิ่งอันแหนมเนืองเด้อพี่น้อง น้ำจิ้มนี่ สูตรเด็ดอยู่ที่น้ำจิ้มเด้อพี่น้อง นี่ น้ำจิ้มมีสองแบบนะครับ อันนี้แบบหวาน แบบหวาน อันนี้แบบเปรี้ยว อันนี้แบบเปรี้ยวส้ม ใส่ใบเมี่ยงคือเก่าพี่น้อง ในเพิ่นให้มา ชุดเล็กนี่ ชุดเล็กนี่ เขาก็เอาน้ำลูบคือเก่าพี่น้อง คือกินเมี่ยงนั่นละ นี่น้ำลูบ แต่เป็นคำน้อยๆ เนาะ กินคำใหญ่หลายพี่น้อง น้ำลูบให้ทั่วเนาะ บ่ต้องลูบหลายก็ได้พี่น้อง เฮ็ดคือเมี่ยงนี่แหละพี่น้อง นี่ใส่ผักสลัด มาเด้อ พามากินเด้อพี่น้องเด้อ มื้อนี้ สลัดธรรมดากับสลัดแก้วพี่น้อง นี่ ใส่แตง ใส่นี่พี่น้อง ใส่อันนี้ ใส่แหนมเนืองเข้าไปบัดนี้ มักหลายก็ใส่หลายพี่น้อง บ่าวกึ้นจัดเป็นชุดเล็กเนาะ นี่ กระเทียม พริกนี่ ใส่เข้าไปเลยพี่น้อง นี่ กระเทียม พริก มะม่วงดอง เอาน้ำจิ้ม มักสองแบบก็ใส่ทั้งสองเลยพี่น้อง นี่ใส่เข้าไป ใส่น้ำจิ้มเลยเด้อพี่น้อง นี่เลย พี่น้องเนี่ย ไผบ่มักใบเมี่ยงก็ใส่เมี่ยงกับผักก็ได้นะครับ นี่ มาห่อเลยพี่น้อง บัดนี้ มาห่อเลย เป็นจั่งใดบัดนี้พี่น้อง มันสิแซ่บอยู่บ่ ห่อเลยพี่น้อง ห่อได้อยู่บ่นี่ คำอยากใหญ่เด้นี่ เอานี่ส่ำนี้ก็ได้เนาะพี่น้อง นี่ กินยากๆ แหน่หน่อยเด้อ ของแซ่บพี่น้อง นี่พี่น้อง นี่เวลาห่อแล้วสิประมาณนี้เนาะ นี่ เครื่องอยู่ในนี่เลยพี่น้อง สุดยอด มันสิเข้าเครื่องกันพี่น้อง ผัก แซ่บพี่น้อง หาซื้อยากๆ บ่าวกึ้นซื้อในเซเว่นเนี่ย เพิ่นเฮ็ดมาเป็นชุดเล็กเนาะ ในร้านเจ็ด เพิ่นเฮ็ดมาชุดเล็ก เอาขึ้นมากิน พาพี่น้องกิน โอ้ แซ่บพี่น้อง สุดยอดเลย ไผบ่เคยกินไปหาเบิ่งเด้อครับเด้อ ที่เซเว่น อาจจะบ่มีทุกสาขานะครับ อันนี้สาขานครพนม เพราะว่านครพนมเพิ่นเฮ็ด นครมุกนี่ อาจจะมีนะครับ เพราะว่าเพิ่นก็เฮ็ดแหนมเนืองเนาะ นครมุกสกลนี่ แถวภาคอีสานเฮา แซ่บเลยพี่น้อง มักพริกหลายก็ใส่หลายพี่น้อง มีมะม่วงนำเด้อพี่น้อง มีกล้วยตานี มีแตงนะ ใส่สองน้ำเลยพี่น้อง เอาหน่อย น้ำจิ้มอันนี้หวาน แซ่บพี่น้อง ผู้ใดมักแต่หวานก็ใส่หวานนะครับ บ่าวกึ้นมักสองน้ำเลยนะครับ ใบเมี่ยงอาจสิน้อยไปพี่น้อง โอ้ บ่าวกึ้นลืมเอาใบเมี่ยงของบ่าวกึ้นมาเนาะ เอาเมี่ยงอาจสิเล็กไป นี่ ใบเมี่ยงอาจสิน้อยไปเนาะ เพิ่นแถมมา นี่พี่น้อง เพิ่นแถมมาในอันชุดอันนี้แหละ ชุดเมี่ยงนี่แหละ แซ่บๆ นะมันนะ อ๋อ แซ่บขนาดพี่น้อง อย่าลืมมาน้ำลูบด้วยเนาะ น้ำลูบบางๆ นะครับ นี่เป็นชุดเล็กนะครับ ชุดเล็กสำหรับกินพอดีอิ่มคนเดียวนะครับ กินพอดีอิ่มคนเดียวหรือสองคนประมาณนี้นะครับ ถ้าใครอยากได้ชุดใหญ่ต้องไปตามที่ร้านนะ ตามที่ร้านเพิ่นเฮ็ดขายเนาะ ร้านอาหารเวียดนามนะครับ จะมีขาย อาหารเวียดนามพวก พี่น้องเนี่ย ใส่สองน้ำสองแจ่วเลยพี่น้อง ใส่สองแจ่วเลย แซ่บๆ เลยพี่น้องเอ้ย เป็นอย่างจักหน่อยเนี่ย จักหน่อยพี่น้อง บ่าวกึ้นเฮ็ดคำใหญ่ ถ้าผู้ใดเฮ็ดคำน้อยครับ เอาลดผักลงเนาะ โอ้ย เหี่ยเบิดพี่น้อง แซ่บคักพี่น้อง ลูบ ผักใส่เลยพี่น้อง มันแซ่บขนาด เครื่องเคียงเพิ่นสิเข้ากันเลยพี่น้อง เพิ่นสิเข้ากันเลย เพิ่นเฮ็ดมาเหมาะเจาะขนาดเลยพี่น้อง ทำมาเหมาะเจาะเลย ชุดอยู่เซเว่นนี่พอดี พอดีคำนะ พอดีกินผู้เดียวอิ่มเนาะ นะ ใส่น้ำจิ้มเลยพี่น้อง น้ำจิ้มสองแบบนะ เพิ่นให้มาก็ได้ พี่น้อง ไง ถ้าใส่อันนั้นบ่หลายก็พอดี ใส่น้ำบ่หลายนะ พอดีอ่อนเนาะ เพื่อเฮาเมี่ยงแล้วนะ จับ เอาสักคำเนาะ ปามากินแซ่บด้วยนะ ใส่ผักก่อน สุดยอด สุดยอด แซ่บ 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 ทำมาดีมากเลย อร่อยมากเลย นี่ พี่น้อง เพื่อนๆ คนไหนเคยกินมาบ้างแล้วนะครับ หรือยังไม่ทันเคยกิน ไปลองกินเลยพี่น้อง แซ่บ แซ่บ เยี่ยมละอัน นี่ ไปลองทานดูนะครับ แซ่บ แซ่บเนาะ มันจะค่ำเนาะ ผู้ใดบ่มักใบเมี่ยงก็หั่นกับผักธรรมดาก็ได้นะพี่น้อง ใส่แต่ผักธรรมดาก็ได้ แต่บ่าวกึ้นว่ามันบ่พันอย่างนี้ คือได้กินหน่อย ได้คำหน่อย คำสุดท้าย คำสุดท้าย สุดยอดเลยพี่น้อง เบิดแล้วบ่ ปื้มนะ คำสุดท้ายเลย พอดีกินพี่น้อง พอดีกิน ชุดเล็กเนาะ ที่ซื้อที่ร้านเจ็ดนะ ชุดเล็กพอดีเลยนะครับ ชุดเล็กพอดีเลยพี่น้อง ดีว่ะ